హలో వ్యూవర్స్, ఈరోజు మనము వచ్చిన ప్రోడక్ట్ వచ్చేసి రోడ్ మైక్. సో రోడ్ అనే బ్రాండ్ చాలా పాపులర్ అని మీకు తెలుసు. సో ఏ యూట్యూబర్ చూసినా, ఏ వ్లాగర్ చూసినా, ఏ మోటో వ్లాగ్ చూసినా, ఏ టైప్ ఆఫ్ ఇంటర్వ్యూస్ అట్లాంటివి యూట్యూబ్ వీడియోస్ చూసినా మీకు ఈ రోడ్ వైర్లెస్ మైక్స్ అయితే కనబడుతూ ఉంటాయి. చిన్న స్క్వేర్ బాక్స్లో అయితే, క్యూబాయిడ్లో అయితే ఉంటాయి. సో మనకి మొత్తం కంప్లీట్ స్పెసిఫికేషన్స్ ఈ సైట్లో అయితే మీకు చూసుకోవచ్చు. ఎలాంటి మనకి ఏ డివైస్ అయితే యూజ్ అవుతుంది, ఎలాంటిది అయితే మనకు సెట్ అవుతుంది అని చెప్పేసి. సో ఈరోజు మనం అన్బాక్స్ వచ్చేసి వైర్లెస్ గో టు రోడ్ వైర్లెస్ మైక్. సో మనకి ఇంకో సపరేట్ బాక్స్ అనేది చేసుకోవడం జరిగింది ఆర్డర్. సో దీంట్లో మనకు అమెజాన్లో పర్చేస్ చేసుకోవడం జరిగింది. లెఫ్ట్ ఓవర్ స్టాక్లో ఉన్నాయి. ఇక్కడ స్టాక్లో కూడా చాలా తక్కువ ఉన్నాయి. మనకి 25,000 అండర్లో బిలో ప్రైస్లో అయితే రావడం జరుగుతుంది. మనకి ఇది ల్యాప్టాప్తో యూజ్ చేసుకోవచ్చు, డిఎస్ఎల్ఆర్తో యూజ్ చేసుకోవచ్చు, మొబైల్ ఫోన్తో యూజ్ చేసుకోవచ్చు, ఇంకా ప్లస్ ఐఫోన్తో కూడా యూజ్ చేసుకోవచ్చు. కానీ యూజ్ చేసుకోవాలనుకుంటే మనకు డిఫరెంట్ టైప్ ఆఫ్ యూఎస్బీ కేబుల్స్ అయితే పర్చేస్ చేసుకోవడం జరుగుతుంది. సో టైప్స్ ఆఫ్ యూఎస్బీ కేబుల్స్ మీకు చూపిస్తాను. సో మనకు వచ్చేసి ఆండ్రాయిడ్ మొబైల్ యూజ్ చేస్తున్నాం. సో ఆండ్రాయిడ్ మొబైల్కి మనం ఈ SC16 అని చెప్పేసి ఇది ఆర్డర్ చేసుకోవడం జరుగుతుంది సేమ్ వాళ్ళ సైట్లోనే. సో ఇదేంటంటే మనకి USB-C to C టైప్ కేబుల్ అనేది సపోర్ట్ ఇవ్వడం జరుగుతుంది. ఎందుకంటే మనకి ఇది అటాచ్ చేసుకోవడానికి చాలా ఈజీగా పనిచేస్తుంది. వైర్లెస్ ట్రాన్స్మిటర్ రిసీవర్ని ఫోన్కి అటాచ్ చేసుకోవడానికి. సో మనకి దీంట్లో ఉన్న కీ ఫీచర్స్ ఏంటంటే డ్యూయల్ ఛానల్ ఉంటుంది. డ్యూయల్ ఛానల్ ఏంటంటే 2 సపరేట్ ఛానల్స్ నుంచి మనం వాయిస్ అనేది ఇన్పుట్ తీసుకోవచ్చు. సో అవుట్పుట్ అని మనం ఎడిట్ చేసుకొని మనకు చాలా సూపర్గా అయితే పనిచేస్తూ ఉంటుంది. ఇది ఒక మంచి పౌచ్, ఇది మనకి ట్రావెల్ పర్పస్ యూజ్ అవుతుంది. మంచి క్యారీ చేయడానికి మైక్స్ అనేవి చాలా ఈజీగా స్పెసిఫిక్ దాంట్లో పెట్టేసుకొని మనం ట్రావెల్ పర్పస్ యూజ్ చేసుకోవచ్చు. ఇంకో దీంట్లో మెయిన్ కీ ఫీచర్ ఏంటంటే మనకు సిరీస్ 4 2.4 GHz డిజిటల్ ట్రాన్స్మిషన్ యూజ్ చేశారు. ఆ ట్రాన్స్మిషన్ ఏంటంటే మనకు చాలా ఎంక్రిప్టెడ్ ఉంటుంది. మనకి ఏంటంటే క్రిస్టల్ క్లియర్ ఆడియో ఉంటుంది 200 మీటర్ వరకు. సో ఇక్కడ మీకు బాక్స్లో చూసుకున్నట్టయితే 3 SC20 కేబుల్స్ అయితే ప్రొవైడ్ చేశారు. అవి C to USB టైప్ అయితే ఉంటాయి. మనం ఆ ట్రాన్స్మిటర్ని లేదా రిసీవర్ని ల్యాప్టాప్కి కనెక్ట్ చేసి ఫిర్మ్వేర్ని అప్డేట్ చేయడం కానీ, దాన్ని టోటల్ కన్ఫిగరేషన్స్ తెలుసుకోవడం, లోపల మెమరీ ఎంత ఉంది. ఇంకోటి SCది మనకు ఒకటి ఆడియో టు జాక్ ప్రొవైడ్ చేశారు, ఆడియో జాక్ పెట్టుకోవడానికి. సో ఈ కేబుల్స్ మీరు చూస్తున్నట్టయితే మనం ఛార్జింగ్ పర్పస్ దాన్ని యూజ్ చేయొచ్చు. ఇంకా మనకు ల్యాప్టాప్కి కనెక్ట్ చేసి మనకు ఎలాంటి ఫీచర్ కావాలి, మన స్టోర్ అయిన ఆడియోస్ని రిట్రీవ్ చేసుకోవడం కానీ, దాన్ని సెలెక్ట్ చేసుకొని మనం ఎడిటింగ్ చేసుకోవడం కానీ ఈ కేబుల్స్ అయితే యూజ్ అవుతూ ఉంటాయి. మనకు గైడ్ ఒకటి ప్రొవైడ్ చేశారు. అందులో స్టెప్ బై స్టెప్ ప్రొసీజర్ మీరు ఎలా ఇన్స్టాల్ చేసుకోవాలి, ఎలా వాడుకోవాలని చెప్పేసి మొత్తం డీటెయిల్గా అయితే ఉంటుంది. సో ఇంకొన్ని మనకి 3.5 mm TRS అనలాగ్ అవుట్పుట్ ఒకటి మనకి ఇచ్చేసారు కదా అది. సో ఇంకోటి మనకి USB-C iOS డిజిటల్ అవుట్పుట్ అయితే ఒకటి ఉంటుంది. మనకి ఇంకోటి ఏంటంటే దీంట్లో 40 hours మనకు రికార్డింగ్ టైం అయితే అవైలబుల్గా ఉంటుంది వైర్లెస్ స్మార్ట్ ఫోన్లో, నియర్లీ టు 1 hour. సో ఆప్షన్ టు రికార్డ్ ఈచ్ ఛానల్ సపరేట్లీ. ఒక పోస్ట్ ప్రొడక్షన్లో మనకు ఎడిటింగ్ చేసుకోవడానికి చాలా ఈజీగా పనికి వస్తుంది. ఇక్కడ చూస్తున్నారు కదా, ఇవైతే వచ్చేసి మనకి వైర్లెస్ టు ఒక ట్రాన్స్మిటర్, ఒక రిసీవర్. నార్మల్గా అయితే మనం ఆర్డర్ చేసుకున్న దాన్ని బట్టి 2 ట్రాన్స్మిటర్లు అయితే వస్తూ ఉంటాయి. అది ఇంటర్వ్యూ పర్పస్, వ్లాగ్ పర్పస్ మీకు ఏమైనా యూజ్ అవుతుంటే మీరు ఆర్డర్ చేసుకోవచ్చు. ఇవి వచ్చేసి విండ్షీల్డ్స్. ఇవి పెట్టుకున్నట్టయితే మనకి నాయిస్ అనేది అవాయిడ్ చేస్తుంది. బయట ఎన్విరాన్మెంట్లో ఉన్నప్పుడు నాయిస్ సౌండ్స్, ఇంకా ఎయిర్ సౌండ్స్ అవన్నీ వస్తూ ఉంటాయి కదా, వెహికల్ సౌండ్స్ అవన్నీ కొద్దిగా అవాయిడ్ చేయడం జరుగుతుంది విండ్షీల్డ్స్. సో ఇప్పుడు మనం చూస్తున్నట్టయితే మనకిప్పుడు రిసీవర్ని ఫీచర్స్ ఎలా ఉన్నాయి చూసేసుకుందాం ఒకసారి. రిసీవర్తో ఏమేమి పనిచేస్తున్నాయి, ఎలా ఉంటాయి అని చెప్పేసి. రిసీవర్లో మనకైతే చాలా కంపాటబిలిటీ ఉంటుంది. మనకి సేఫ్టీ ఛానల్, ఇంకా లెడ్ స్క్రీన్ మనకి ఇక్కడ ఉంటుంది, పవర్ బటన్ ఉంటుంది. ఇక్కడ మీకు కింద చూసుకున్నట్టయితే 2 బటన్స్ ఉంటాయి, అవి ఛానల్ని షిఫ్ట్ చేసుకోవడానికి. ఇక్కడ మీరు చూసినట్టయితే లిడ్ కనబడుతూ ఉంటుంది. ఇంకా నాకు సైడ్లో వైర్లెస్ గోటా అని చెప్పేసి ప్రింట్ అయితే ఇచ్చేసారు వాళ్ళ బ్రాండ్ది. సో ఇది వచ్చేసి మనకు పవర్ బటన్, హోల్డ్ చేసి పట్టుకుంటే ఈజీగా పేర్ అయిపోతుంది. పేర్ చేయడంలో మనకు కొద్దిగా ఇబ్బంది అయితే ఉంటుంది. ఎందుకంటే మనకు ఎట్ ఏ టైం 2 అనేది పేర్ చేసుకోవడానికి ఎట్ ఏ టైంని పవర్ ఆన్ చేయాలి. సో మనకు ఈజీగా యూజ్ అవుతుంది. సో నెక్స్ట్ వచ్చేసి ట్రాన్స్మిటర్. ఈ ట్రాన్స్మిటర్లో ఏమేమి ఫీచర్స్ ఉన్నాయి ఒకసారి మనం చూసేసుకుందాము. ఎలాంటి ఫీచర్స్ మనకి ఉన్నాయి, యూజ్ అవుతాయి, ఇలా మనం వాడాలని చెప్పేసి. సో మనకు ఫస్ట్ వచ్చేసి వైర్ ఏమి ఉండదు, లెడ్ స్క్రీన్ అలాంటివి. సో మనకు 2 లైట్ ఇండికేటర్స్ అయితే ఉంటాయి.
టాప్లో బాటంలో ఒకసారి సైడ్లో ఒకసారి చూసుకున్నట్టయితే సేమ్ అలాగే ఉంటుంది. మనకి బ్యాక్ సైడ్ అయితే క్లిప్ ఉంటుంది, షర్ట్కి హ్యాంగ్ చేసుకోవడం కానీ ఎక్కడైనా ప్లేస్ చేసుకోవడానికి ఆ క్లిప్ అయితే చాలా యూజ్ అవుతుంది. టాప్లో మనకి మీరు చూస్తున్నట్టయితే ఒకటి ఆడియో జాక్, ఏదైనా మనకి ఎక్స్టర్నల్ లెవెలర్ మైక్కి పెట్టుకోవడానికి యూజ్ అవుతుంది. ఇంకా ఇంటర్నల్గా బిల్ట్ ఇన్ మైక్ అయితే వచ్చేసింది. ఇంకా ఏంటంటే మనకి కనెక్టివిటీ ఇండికేటర్ లెడ్ అయితే 2 చూపిస్తూ ఉంటుంది. ఒకటి బ్యాటరీ ఇండికేటర్, ఇంకోటి అయితే కనెక్టివిటీ అయిందా లేదా అని చెప్పేసి 2 లెడ్ ఇండికేటర్స్ అయితే ఉంటాయి. సో ఇక్కడ మీరు చూస్తున్నారు కదా, సి పోర్ట్స్తో మనకు ఛార్జింగ్కి పెట్టుకోవచ్చు. సో ఛార్జింగ్ పెట్టుకోవడంగానే మనకి అక్కడ లెడ్ ఇండికేటర్లో లెడ్ అయితే బ్లింక్ అవుతూ ఉంటుంది. సో దానివల్ల మనకి యూజ్ ఏంటంటే 7 hours బ్యాటరీ లైఫ్ అయితే వస్తుంది. బ్యాటరీ మళ్ళీ డిజైన్ బై మొత్తం రోడ్, నేను ఎలాంటి మళ్ళీ ఇంకా ఆర్డర్ చేసుకోవాలనుకుంటే ఇంకో ట్రాన్స్మిటర్ అనుకుంటే మీరు ఇంకో ట్రాన్స్మిటర్ కూడా ఆర్డర్ చేసుకోవచ్చు. సో ఇక్కడ మీరు చూస్తున్నారు ఇది ఓమ్ని డైరెక్షనల్ మైక్. ఇంకా మనకు 50 Hz నుంచి 2 kHz వరకు మనకు ఫ్రీక్వెన్సీ అయితే ఉంటుంది రేంజ్ ఆడియోది. మళ్ళీ మనకు మైక్రోఫోన్ గ్రిప్ గెయిన్ అండ్ 20 decibels ఏంటంటే మనకు వాల్యూమ్ని గెయిన్ చేసుకోవచ్చు, అంటే వాల్యూమ్ని ఇంక్రీజ్ చేసుకోవడం, డిక్రీజ్ చేసుకోవడం. మనది ఒకవేళ ఆడియో అనేది వాయిస్ ఇంక్రీజ్ ఎక్కువ ఉంటే దాన్ని తక్కువ వేసుకొని మనం రికార్డింగ్ చేసుకోవచ్చు. సో అలాంటి స్పెసిఫికేషన్ చాలా ఫీచర్స్ అయితే ఉన్నాయి. మనకు ఎన్విరాన్మెంట్ అండ్ నాయిస్ క్యాన్సిలేషన్ కూడా సెట్ చేసుకోవచ్చు. ఎంత నాయిస్ క్యాన్సిలేషన్ ఎక్కువ, నాయిస్ ఎక్కువ ఉందనుకోండి మీరు డెసిబల్స్ని ఎక్కువ చేసుకోవడం, డిక్రీజ్ చేసుకోవడం అలాంటివి మీరు చెకింగ్ చేసుకోవచ్చు. మనకి ఇన్బిల్ట్లో మనకి USB 5 with 5 volts లిథియం బ్యాటరీ అయితే ఉంటుంది లోపల. సో 2 ట్రాన్స్మిటర్కి రిసీవర్కి రెండింటికి ఛార్జింగ్ ఇండికేటర్స్ అయితే మీకు చూపిస్తుంటాయి. ఇక్కడ మీకు చూస్తున్నట్టయితే 2 ఛానల్స్ అయితే ఉంటాయి. మనకు ఫస్ట్ ఛానల్ ఓన్లీ 1 ట్రాన్స్మిటర్ ఉంది కాబట్టి ఒకటే ఛానల్ నడుస్తుంది. సో మీకు సెకండ్ దాంట్లో కూడా ఛార్జింగ్ లెవెల్ చూపిస్తుంది. ఇంకో మనకి వైఫై సింబల్ ఉంది కదా, అది కనెక్టివిటీ ఉన్నట్టు పేరింగ్, అంటే ట్రాన్స్మిటర్కి రిసీవర్కి పేరు ఉన్నట్టు. సో మనకు అక్కడ మర్జ్ అండ్ స్ప్లిట్ మోడ్స్ అని ఉంటాయి. సో మర్జ్ అండ్ స్ప్లిట్ మోడ్స్ అంటే మీకు డీటెయిల్గా ఒకసారి ఎక్స్ప్లెయిన్ చేస్తాను అవి ఎలా ఉంటాయి, ఏంటి, ఎలా పనిచేస్తుంది అని చెప్పేసి. సో ఇలా మీకు యూజ్ అవుతుంది. మనకి ఏ ఫోన్కి, ఏ మోడల్ డివైస్కి ఎలాంటి కేబుల్స్ పర్చేస్ చేసుకోవాలని చెప్పేసి మీకు సైట్లో అయితే చూపిస్తాను. సో ఇక్కడ మీరు చూస్తున్నట్టయితే SC15 అది మనకి కెమెరాకి, SC16 అనేది మనకి ఆండ్రాయిడ్ ఫోన్స్కి C to C కేబుల్ అలా ఉంటాయి కదా వీటికి. S17 అంటే USB-C to C కేబుల్, అది కూడా మనకు ఐఫోన్కి యూజ్ అవుతుంది. ఇది వచ్చేసి SC18 ల్యాప్టాప్స్ డివైజెస్, పీసీకి అలాంటి డివైజెస్కి యూజ్ అవుతుంది. మనకి ఇది వచ్చేసి లైట్నింగ్ యాక్సెస్ కేబుల్, ఇది ఓన్లీ ఐఫోన్ లైట్నింగ్ కేబుల్ ఉంటుంది కదా, సో దానికి మాత్రం యూజ్ అవుతుంది. ఇది మంచి క్వాలిటీ, దీన్ని ప్రిఫర్ చేయాలి. వేరే అనదర్ బ్రాండ్ అలాంటివి కేబుల్స్ అయితే మీరు పర్చేజ్ చేసుకొని మళ్ళీ రాకుంటే ఇబ్బంది పడి అలాంటివి అయితే ఏం చేసుకోవద్దు. రోడ్ బ్రాండ్ ఉన్న సైట్లో నుంచి పర్చేజ్ చేసుకొని దీనికి తగ్గట్టుగా మీరు చూసుకొని డివైస్కి ఆర్డర్ చేసుకోండి, అదే మీకు బెనిఫిట్. లేదంటే మీ మళ్ళీ ప్రైస్ పెట్టి రేట్ అన్ని పైసలన్నీ వృధా అయిపోతుంది. సో అది మీకు మన జాగ్రత్తగా చూసుకోండి. సో మనకి ఇలాంటి డివైజెస్ సపోర్ట్ టైప్స్ అయితే ఉంటాయి. మనకి 200 మీటర్ వరకు కేబుల్ లెన్స్ అయితే ఉంటాయి, మిల్లీమీటర్స్. సో ఇది చాలా యూస్ఫుల్. ఇక్కడ మర్జ్ అండ్ స్ప్లిట్ మోడ్స్ ఉన్నాయి కదా, మీకు డీటెయిల్గా చెప్తా అన్నా అంటే ఇప్పుడు స్ప్లిట్ మోడ్ అనేది ఒకటే వాయిస్ నుంచి 2 అవుట్పుట్లు అయితే వస్తుంది. మర్జ్ అనేది ఇప్పుడు 2 ట్రాన్స్మిటర్లు ఉన్నాయి, 2 ఇన్పుట్ ఇస్తారు. ఆ 2 ఇన్పుట్లు కలిపి ఒక అవుట్పుట్ లెక్క మారి మనకు ఎడిటింగ్ చేసేటప్పుడు అయితే ఈజీగా పనికి వస్తుంది. మీకు ఎవరైతే యూజ్ చేస్తూ ఉంటారు ట్రాన్స్మిటర్ని, అలా రిసీవర్కి ట్రాన్స్ఫర్ అవుతూ ఉంటాయి కదా అవుట్పుట్ ఆడియో అంతా, అలా మనకు ఇంకేంటంటే ఛానల్ సెలెక్షన్, మ్యూట్ కంట్రోల్స్ ఇవన్నీ ఉంటాయి. మనకు రిసీవర్లో ఉంటాయి ఇవన్నీ. 2 buttons ఉంటాయి బాటంలో. సో 1 button వచ్చేసి ఛానల్ షిఫ్టింగ్ ప్లస్ ఇంకా మ్యూట్. ఆ 2 షిఫ్ట్ చేసి పట్టుకుంటే మర్జ్ అండ్ స్ప్లిట్ మోడ్కి మనము స్విచ్ అవుతూ ఉంటాం. 2 buttons ఎట్ ఏ టైం హోల్డ్ చేసుకొని ప్రెస్ చేసుకోవాలి కింద ఉన్న 2 buttonsని రిసీవర్లో. సో అలాంటి ఫీచర్స్ ఇక్కడ మీరు అన్ని డీటెయిల్గా యూజ్ చేసుకోవచ్చు. మీకు ఒకసారి మళ్ళీ చూపిస్తాను ఎలా వర్క్ అవుతుంది, ఇంకా ఎలా ఉంటుంది అదంతా. ఛానల్ షిఫ్టింగ్లో మనకు 3 stage ప్యాడ్ అయితే ఉంటుంది. ఎక్స్పాండబుల్ అప్ టు 10 stage వరకు అయితే మనం స్టేజెస్ని పెంచుకుంటూ వెళ్ళచ్చు. సో ఇక్కడ మీకు డిఫరెంట్ టైప్ ఆఫ్ కనెక్టివిటీ డివైజెస్ అయితే ఉంటాయి. మొబైల్, ల్యాప్టాప్, ఇంకా ఐఫోన్ అని చెప్పేసి DSLRకి ఎలా కనెక్ట్ చేసుకోవాలి, మీకు సాఫ్ట్వేర్ డౌన్లోడ్ చేసుకోవడానికి, ఫిమ్వేర్ అప్డేట్ చేసుకోవడానికి ట్రాన్స్మిటర్ రిసీవర్లో. సో మనకు అలాంటి ఫీచర్స్ ఏమైనా కొత్త ఫీచర్స్ అయితే పెరుగుతూ ఉంటాయి అప్డేట్ చేయడం వల్ల. సో అలా డౌన్లోడ్ చేసుకోండి. ఇక్కడ రోడ్ సెంట్రల్ యాప్ అని చెప్పేసి సాఫ్ట్వేర్ అయితే మీకు అవైలబుల్గా ఉంటుంది. సో డౌన్లోడ్ మీద క్లిక్ చేయగానే మీకు డైరెక్ట్ అయిపోతారు ఏ డివైస్కి డౌన్లోడ్ చేసుకోవాలని చెప్పేసి. విండోస్ అయితే విండోస్, మ్యాక్ అయితే మ్యాక్, లేదంటే
మీ ఏదైతే యూఎస్ ఆపరేటింగ్ సిస్టమ్ ఉందో దాంతో మీరు డౌన్లోడ్ చేసేసుకోవాలి. సో ఇక్కడ మనకి వచ్చేసి విండోస్. సో మనకి ఇక్కడ రోడ్ సెంటర్ యాప్ అయితే డౌన్లోడ్ చేసేసుకుంటున్నాం, మీరు చూసుకోవచ్చు. సో ఇలా డౌన్లోడ్ చేసేసుకున్నాక మనకైతే ఇక్కడ అడుగుతుంది సెంట్రల్ విండోస్ అని చెప్పేసి. సో దానిపైన మనకు డౌన్లోడ్ చేసేసుకోవాలి. ఇది వచ్చేసి వర్షన్ 1.3.8 అయితే ఉంది అవైలబుల్గా. సో దీన్ని మనం డౌన్లోడ్ చేసుకోగానే ఇమీడియట్గా మనకు డౌన్లోడ్ అయిపోయినాక ఇన్స్టాల్ చేసేసుకోవాలి. సో ఇన్స్టాలింగ్ ఎలా అయిపోయింది. సో ఇన్స్టాలింగ్ అయిపోయినాక మీరు చూసుకోవచ్చు ఎలాంటి ఫీచర్స్ అయితే అవైలబుల్గా ఉంటాయి. మనకు ఓపెన్ చేయగానే అసలు ఏం ఓపెన్ కాదు. సో మనం ఇలా సాఫ్ట్వేర్ని అయితే ఓపెన్ చేయగానే బ్లాంక్ అయితే ఉంటుంది, మీరు ఒకసారి చూసుకోవచ్చు. సో ఇక్కడ మీకు క్లిక్ చేయగానే మీకు ఇక్కడ ఆల్రెడీ ఓపెన్ ఉంటే కూడా ఓపెన్ కాదు. సో క్లోజ్ చేసి మళ్ళీ ఓపెన్ చేయాలి. సో ఓపెన్ చేశాక మీరు బ్లాంక్గా ఉంటుంది. సో అలా ఏంటంటే మనకు అక్కడ వస్తున్న ఆప్షన్ ఏంటంటే ప్లీజ్ కనెక్ట్ టు ద ట్రాన్స్మిటర్ ఆర్ రిసీవర్ ఎనీ టైప్ ఆఫ్ డివైస్. సో డివైస్ని కనెక్ట్ చేసుకోమంటుంది. నేను ఇప్పుడైతే రిసీవర్ని కనెక్ట్ చేస్తున్నాను. సో మనకి దానిలో ఇచ్చిన కేబుల్ అనే కాదు, మనకి ఏదైనా సి టైప్ కేబుల్ ఉన్నా కూడా ఇదైతే వర్క్ చేస్తుంది కనెక్ట్ చేయడంతో. సో ఇప్పుడు నేను ట్రాన్స్మిటర్ని కనెక్ట్ చేశాను. సో ఇండికేటర్ లెడ్ అయితే వచ్చింది, మీరు చూసుకోవచ్చు. సో ఆల్రెడీ ఒక 4 రికార్డింగ్స్ అయితే చేయడం జరిగింది. సో ఆ మెమొరీ డైరెక్ట్ మీకు ఓపెన్ అయిపోతుంది ఆ విండో మాత్రం. సో ఆ మెమొరీ మనం చూసుకోవచ్చు, ఆడియోస్ వినొచ్చు. సో మనకి ఆ టైప్ ఫార్మాట్ అయితే ఆడియో వచ్చేసి ఈజీజీ అని చెప్పేసి ఆడియో ఫార్మాట్లో ఉంది. మనం ఆడియోని డిలీట్ చేసుకోవచ్చు లేదా ఉంచుకోవచ్చు, లేదా ఆటోమేటిక్గా డిలీట్ అయిపోతుంది కూడా. సో ఇప్పుడు మనకు రిసీవర్ని కనెక్ట్ చేసి చూపిస్తాను, ఎలాంటివి చూపిస్తుంది ఆప్షన్స్ ఏంటి అని చెప్పేసి. సో అక్కడ మనకు కనెక్ట్ చేయగానే మనకు అన్ని ఆప్షన్స్ అయితే వస్తుంటాయి. సో లైట్ ఇండికేటర్లో కూడా ఉంటాయి. సో సెట్టింగ్స్ వైర్లెస్ గో టు అని చెప్పేసి ఇక్కడ మీకు ఆర్ఎక్స్ అని అయితే ఉంటుంది. ఆర్ఎక్స్ అంటే రిసీవర్. సో ఇక్కడ మనకి దీని లైట్, బ్యాక్ లైట్ సెట్టింగ్స్, గెయిన్ అంటే వాల్యూమ్ని ఎంత పెట్టుకోవాలని చెప్పేసి. సో ఇంకా మనకి గెయిన్ మోడ్స్ అని ఉన్నాయి, ఫైన్, ట్రైబుల్, బాస్ అట్లాంటివి ఉంటాయి కదా, మీకు ఆ సెట్టింగ్స్ అయితే ఇక్కడ ఉంటాయి. స్ప్లిట్ మోడ్ అండ్ మర్జ్ మోడ్. సో ఆ మోడ్ మీద వస్తే మీకు ఆ 3కి కూడా స్విచ్ అయిపోతారు. మీకు బటన్స్ కొట్టడం వీలు కాకుంటే కనెక్ట్ చేసి ల్యాప్టాప్ సాఫ్ట్వేర్లో మీకు సెలెక్ట్ చేసుకోవచ్చు, మొబైల్లో కూడా వేసుకోవచ్చు. సో బ్యాటరీ ఇండికేషన్ అయితే మనకి 85% అయితే అవైలబుల్గా ఉంది. సో ఇక్కడ మనకి ఇంకా క్లాక్ టైం కూడా చూపిస్తుంది, ఈ డేట్ అని చెప్పేసి. మనకు ఆర్ఎక్స్ అనేది అప్ టు డేట్ ఉంది 2.1.9. మనకు ఒకటి పెద్ద మేజర్ ఇష్యూ ఏంటంటే సౌండ్ నాయిస్, బజ్జీగా సౌండ్ నాయిస్ వస్తూ ఉంటాయి. సో నాయిస్ అలా వస్తూ ఉన్నట్టంటే మీకు ఫిమ్వేర్ అప్డేట్ చేయాలి. సో కనెక్ట్ చేసి మీకు ఫిమ్వేర్ అప్డేట్ చేయగానే నాయిస్ అనేది రిడ్యూస్ అవుతుంది. ఎలాంటి ప్రాబ్లమ్స్ ఉన్నా మనకి ఇంకో కామెంట్స్లో మెన్షన్ చేయండి రోడ్ వైర్లెస్ గో టుతోని. సో మనకి ఇంకా డీటెయిల్గా చెప్పడం జరుగుతుంది. మన ఆప్షన్స్ అవైలబుల్గా లేకపోవడం, మీకు ఏదైనా కనెక్ట్ కాకపోవడం, సో మీకు ఏదైనా నాయిస్ ఇష్యూస్ ఏమైనా ఉంటే, ఒకవేళ మీరు రికార్డింగ్ చేసేటప్పుడు చాలా బజ్జీ సౌండ్ వస్తుంది అంటే మేజర్ ఇష్యూ మాత్రం ఒకటైతే మేము ఫేస్ చేసింది ఏంటంటే ఫిమ్వేర్ అప్డేట్. సో ఫిమ్వేర్ అప్డేట్ని మీరు అప్డేట్ చేసుకున్నట్టయితే ఆర్ఎక్స్ టీఎక్స్లలో మీకు నా ఎర్రర్ అనేది పోతుంది. మంచి క్లీన్ సౌండ్, క్రిస్టల్ క్లియర్ సౌండ్ అయితే మీరు ట్రై చేసుకోవచ్చు. మీకు సాఫ్ట్వేర్లో కానీ డైరెక్ట్ వాయిస్ ఓవర్ ఇవ్వడం కాకపోయినా మీకు ఆల్రెడీ వాయిస్ ఓవర్ ఇచ్చుకోవచ్చు వీడియోస్కి ఆల్రెడీ కూడా. సో చాలా అయితే యూజ్ అవుతుంది. లైవ్ వాయిస్ ఇవ్వడం కాకుండా కూడా మీకు వీడియో తీసుకున్నాక వాయిస్ ఓవర్ కూడా చాలా యూస్ఫుల్గా వస్తుంది. సో ఇక్కడ మీరు చూసుకోవచ్చు, నేను ఆర్ఎక్స్ టీఎక్స్ 2 చూపిస్తున్నాను. సో మనకి ఇంకా టైప్ ఆఫ్ చాలా సెట్టింగ్స్ అయితే ఉంటాయి. సో మనకు ఏదైనా మీకు ఏ ప్రాబ్లం వచ్చినా, మీకు ఆ సెట్టింగ్స్ అర్థం కాకపోయినా, మనకి ఇక్కడ ఆప్షన్స్లో చూసుకున్నట్టయితే రీసెట్ సెట్టింగ్స్, ఫ్యాక్టరీ రీసెట్ సెట్టింగ్స్ అని చెప్పేసి ఒక ఆప్షన్ అయితే ఉంటుంది సాఫ్ట్వేర్లో. సో కనెక్ట్ చేసి మనకు ఆ ఆప్షన్తో ఫ్యాక్టరీ రీసెట్ సెట్టింగ్స్ చేసుకున్నట్టయితే మనకు డిఫాల్ట్గా అవి టీఎక్స్ ఆర్ఎక్స్ అనేవి రీసెట్ అయిపోతుంటాయి. సో మనకి ఆ ప్రాబ్లం అనేది వెరిఫై అయిపోతుంది ఈజీగా, మీకు ఏదైనా అర్థం కాకుంటే. సో అలాంటి ఫీచర్ని మీరు చాలా యూజ్ చేసుకోవచ్చు. ఇది కొద్దిగా హై బడ్జెట్ అని చెప్పుకోవచ్చు, అండర్ 25,000 బిలో అయితే ఉంటుంది. మనకు దీంట్లో ఆల్టర్నేటివ్స్ కూడా చాలానే ఉన్నాయి. మీకు ఇంట్లో రోడ్ మైక్స్ కానీ, లావెలియర్ మైక్స్ కానీ చెప్పేసి మీకు ఇంకా చాలా అంతే ఉన్నాయి. నేను డిస్క్రిప్షన్లో మెన్షన్ చేస్తాను, ఒకసారి అవి కూడా ఒకసారి వ్యూ చేయండి. మీకు నచ్చితే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్ ది వీడియో. ఇప్పుడు మీకు చూపిస్తున్నది ఏంటంటే మనకి టిప్స్ ఎట్లాంటిది, ఎలా యూస్ఫుల్, ఎందుకు బెనిఫిట్ అని చెప్పేసి. సో మనకు USB-Cతో యూజ్ చేసుకున్నట్టయితే ఆడియో జాక్
కంటే యూఎస్బిసి టైప్తో యూజ్ చేసుకుంటే చాలా టైప్స్ ఆఫ్ నెంబర్ ఆఫ్ ఫీచర్స్ అయితే మీకు ఎనేబుల్ అవుతూ ఉంటాయి. మనకి ఇంకా కొత్త ఫీచర్ ఏంటంటే మీకు వాయిస్ ఓవర్ ఇచ్చుకుంటే వాయిస్ ఓవర్ చేసుకుంటూ మీకు ఆడియో అయితే వినొచ్చు. మీరు ఏ ఆడియో ఇచ్చారు, వాయిస్ ఓవర్ ఇలా వచ్చింది అని చెప్పేసి. సో అదొక మంచి ఫీచరు. మనకి ఇంకా వాయిస్ని ఇంక్రీజ్ చేసుకోవడం కానీ, కెమెరాని పెట్టుకున్నప్పుడు పూర్ క్వాలిటీ ఉంటాయి మైక్ ఇన్బిల్ట్. సో ఇది పెట్టుకున్నట్టయితే రిసీవర్తో చాలా మంచి క్వాలిటీ నాయిస్ అయితే వస్తుంది. వితౌట్ ఎన్విరాన్మెంటల్ నాయిస్ క్యాన్సిలింగ్ చేస్తూ ప్లస్ ఈ విన్షిన్ని పెట్టేసుకుంటే ఇంకా మనకు సూపర్ వాయిస్ క్లారిటీ అయితే ఉంటుంది. ఫర్ వాచింగ్ ద వీడియో, సబ్స్క్రైబ్ అవర్ ఛానల్ అండ్ కామెంట్, లైక్, షేర్ అండ్ సబ్స్క్రైబ్.